น้องอาอายยิ้มบ่หยุด เมื่อนางเอกน้อยพบกับนางเอกใหญ่ แคท อาริยา งานนี้ไผกันแน่ที่จะเขินกัน สบายดี FC แฟนคลับทุกๆท่าน หาก็มาพบมาพ้อกันคลิปแรกแหกหมานมื้อเช้านี้ ก็เอาฮอด 9 โมง 10 โมงยังแล้ว ท่านผู้ชม FC แฟนคลับ บ่มีข้อมูลข่าวสารใดๆ เกี่ยวกับศิลปินที่ข้อยกำลังติดตามอยู่เลย บ่ว่าจะเป็นน้องธิดาลาว บ่ว่าจะเป็นน้องอาอายก็ได้ แต่ว่ายังโชคดีมีเหตุการณ์เก่าๆ ที่เกิดขึ้นตั้งแต่มื้อก่อน มื้อที่อาอายกับพ่อนก พงศกร ไปงานฮับเชิญปิดฤดูกาลของวงเกรียงไกรอีสานศิลป์ ท่านผู้ชม มีหลายสิ่งหลายอย่างที่อยากจะนำเสนอให้บรรดาแฟนๆ ได้ฮับได้ฮู้นำกัน เพราะหลายคนก็ได้ไปเห็นแต่ว่าวินาทีอาอายไปหลังเวที วินาทีอาอายขึ้นฮ้องเพลง หลายคนก็จะไปเบิ่งจะไปมองสองจุดนี้เท่านั้น แต่ว่ามันมีหลายเหตุการณ์ที่เกิดขึ้นมื้อนั้น เฮ็ดให้คนผู้ที่เป็น FC แฟนคลับฮู้สึกอึ้งทึ่งกับความโด่งความดังของน้องอาอายเนาะท่านผู้ชม มื้อนั้นนี่นะ หลังจากที่น้องอาอายได้ไปฮอดเวทีของเกรียงไกรอีสานศิลป์แล้ว น้องอาอายก็ไปแต่งนงแต่งหน้า แต่งหน้าเรียบร้อยแล้ว น้องก็ได้มีโอกาสมาย่างเลาะบริเวณหน้าเวทีเนาะ จะมาเบิ่งศิลปินคนอื่นของเกรียงไกรเขาเจ้าขึ้นทำการแสดงก่อน น้องก็ได้ย่างเลาะออกมา บัดมาแล้วมาพบมาพ้อคนคนหนึ่ง อันที่ผ่านมาข้อยก็บ่ฮู้บ่ทราบเช่นเดียวกัน แต่ข้อยสังเกตเบิ่งลักษณะของน้องอาอายแล้ว คงจะปลื้ม คงจะมักผู้หญิงคนนี้หลายท่านผู้ชม และถามว่าผู้หญิงคนนี้เป็นจั่งใด ข้อยว่างามเลยแหละ รูปร่าง หน้าตา หุ่นดี หุ่นงาม หน้าตาสะสวย เป็นศิลปินหมอลำคือกัน และข้อยก็บ่แน่ใจว่าคนคนนี้นี่เพิ่นอยู่วงเกรียงไกรอีสานศิลป์บ่ หรือว่าเพิ่นมางานฮับเชิญปิดฤดูกาลคือกันกับอาอายเนาะ เพิ่นมีชื่อว่าแคทแม่นบ่ แคท อาริยา ท่านผู้ชม นางเอกแคท อาริยา ผู้ใดเป็น FC แฟนคลับของนางเอกแคทก็สามารถส่งข่าวมาได้เด้อว่าเพิ่นสังกัดอยู่วงใด เป็นจั่งใด แล้วก็เบิ่งแล้วจักไผเป็น FC ของไผบัดเนี่ย อาอายก็เขิน เอื้อยแคทก็เขิน เวลามาเจออาอายน่ะ ขนาดอาอายยังบ่ทันแต่งองค์ทรงเครื่องหมดใด มีแต่แต่งนงแต่งหน้าแล้วก็จัดทรงผม เครื่องนุ่งยังใส่เครื่องธรรมดาอยู่ ไปเจอกันก็ไปขอถ่ายรูปนำกัน เอื้อยแคทก็หอมแก้มน้องสาวอาอาย น้องสาวอาอายก็ทั้งเขินทั้งยืนบิดโตไปบิดโตมา เขินแล้วก็หอมแก้มเอื้อยแคทคืน โอ้ย ตอนนั้นโตลอยขึ้นย่อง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 พุ้นแหละอาอายน่ะ จั่งว่าเป็นตาฮัก จั่งว่าเป็นตาแพง อาอาย สกุณาพร นอกจากอาอายจะเขินจะอายแล้ว เอื้อยแคทก็ยังเขินยังอาย เอื้อยแคทก็ดีอกดีใจ ที่ได้มีโอกาสมาถ่ายรูปร่วมกับคนโด่งคนดังจากวงเสียงวิหคแหม โตสู้วงเสียงวิหคแหม ทุกมื้อนี่น่ะศิลปินบ่ว่าจะคน ตนเองจะอายุแก่แล้ว หมายความว่าโตสิโด่งสิดังกว่า โตสิเก่งกว่าบ่ได้ทุกมื้อนี่นะ ทุกมื้อนี่วงการหมอลำนี่เป็นวงการที่แข่งขันกันสูงสุด บางครั้งศิลปินรุ่นใหญ่อายุแก่กว่าก็ต้องได้เคารพนับถือศิลปินรุ่นน้อย เพราะบางครั้งน่ะศิลปินรุ่นน้อยบางคนนี่โด่งดังกว่าคนรุ่นใหญ่ คนรุ่นใหญ่เนี่ยมีประสบการณ์อยู่วงหมอลำนี่บ่ต่ำกว่า 10 ปี แต่ก็ยังบ่ทันโด่งทันดังส่ำเด็กน้อยที่เพิ่งเข้ามา 2-3 ปีได๋ท่านผู้ชม การที่ข้อยเว้าแบบนี้ก็บ่หมายความว่าเอื้อยแคทบ่โด่งบ่ดังเนาะ เขาก็โด่งก็ดังแหละ ต่างฝ่ายต่างให้เกียรติกันนะ อาอายก็ให้เกียรติเอื้อยแคท เอื้อยแคทก็ให้เกียรติอาอาย ต่างฝ่ายต่างแสดงสีหน้าท่าทางเขินอายใส่กัน ท่านผู้ชมเอ้ย ข้อยมีคลิปสั้นๆ อยากจะให้พวกเจ้าเบิ่งเนาะ เป็นคลิปสั้นๆ วินาทีอาอายพบกับเอื้อยแคท ว่าจะเป็นแนวใด อาอายจะเขินอายขนาดใด ให้ทุกคนเข้าไปชมคลิปนี้พร้อมๆ กันเลย เชิญเลย ได้เดือนละ น้องอายค่ะ อุ๊ย น่ารัก เราต้องแพ็คบีบีขนมปังปะ ใช่ไหม เอาเขินแล้ว เขินแล้ว เขินแล้ว แพ็คบีบีบ่นี่ ลูกสาว ลูกสาว น่ารักอ่ะ ลูกสาว ลูกสาว น่น โน่น โน่น วิ่งไปโน่นแล้ว อันนี้คือเรื่องราวที่มันเกิดขึ้น ท่านผู้ชม FC แฟนคลับเนาะ เรื่องราวที่มันเกิดขึ้นในมื้อที่ไปฮับเชิญปิดฤดูกาลของวงเกรียงไกรอีสานศิลป์นะ มุมนี้ทุกคนอาจจะบ่เคยเห็น ทุกคนอาจจะบ่ได้เห็นเทื่อ เพราะหลายคนจับตาเบิ่งจับตามองที่ช่องหลักช่องใหญ่ แต่ว่ามันมีคลิปตัวนี้หลุดออกมาจากผู้ใช้แอปฟ้าท่านหนึ่งที่เพิ่นไปเข้าชม ไปติดตามงานปิดฤดูกาลของเกรียงไกรอีสานศิลป์ เพิ่นเห็นแล้วเพิ่นก็เลยถ่ายมุมมองตัวนี้ออกมา ซึ่งข้อยเชื่อว่าหลายคนก็อาจยังบ่ทันเห็น แต่สำหรับผู้เห็นแล้วก็อยากจะเบิ่งตื่มก็บ่เป็นหยัง ท่านผู้ชมเข้ามาแล้วก็ขอให้ทักทายสบายดีกันแน่ คันบ่ทักบ่ทายสบายดีกันก็ AI มันบ่ดันให้เด้ อย่างน้อยๆเข้ามาแล้วก็ คันว่าบ่เบิ่งยาวก็ซ่าง ก็ให้มาคอมเมนต์จักเล็กจักน้อย ส่งโป้ให้กัน ส่งหัวใจให้กันก็ได้ ท่านผู้ชม FC แฟนคลับ หรือสิส่งคำตำหนิติชมมาก็ได้ AI มันเห็นเป็นลักษณะนี้แล้วมันก็ดันได้ บ่แม่นว่าสิมาเบิ่งล้าๆแล้วสิไป บ่ได้เด้ทุกคนเอ้ย คันบ่มีการคอมมอกคอมเมนต์ตอบโต้กันก็บ่ได้คือกัน คลิปมันจะบ่ลื่นบ่ไหล ท่านผู้ชมเนาะ อันนี้คือเรื่องราวที่เกิดขึ้น เรื่องความเป็นตาฮัก ความเป็นตาแพง อยู่ในแวดวงการหมอลำ ก็คือไปทางใดก็มีแต่ความฮักความแพงต่อกัน ผู้ใหญ่เป็น FC เด็กน้อย เด็กน้อยเป็น FC ผู้ใหญ่ ศิลปินรุ่นลูกรุ่นหลานก็มี FC เป็นศิลปินผู้ทงผู้เฒ่าผู้ใหญ่ก็มีหลาย ท่านผู้ชม วงการนี้มันสามารถแซงกันได้ อันนี้คือความฮักความแพงระหว่างน้องอาอาย กับเอื้อยแคทอาริยา ท่านผู้ชม FC แฟนคลับ ก็ดำเนินรายการมาฮอดส่ำนี้ คลิปนี้เป็นคลิปแรกของมื้อเช้า ก็ขอให้ทุกคนเข้ามาเบิ่งแล้วก็ให้กดไลค์กดแชร์กดติดตามให้แน่ ที่สำคัญก็อย่ากดข้ามโฆษณาเนาะ FC แฟนคลับของน้องอาอายท่านใด หรือ FC แฟนคลับของเอื้อยแคทอาริยา พัดผ่านเข้ามาเห็นแล้วก็ขอความกรุณา มีคำคิดคำเห็น หรืออยากส่งข่าวส่งคราว อยากส่งกำลังแฮงใจให้ศิลปินที่ท่านมัก ก็สามารถส่งมาได้ทางใต้คอมเมนต์ สำหรับคลิปนี้ก็ขอลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สบายดี